오늘도 가보자고. 더워. 여름에는 삼보 1카페 알지? 벌써부터 더우면 올여름 나 좀 두려운데. 에어컨 빵빵한 쾌적한 대피소. 아니 카페 미리미리 찜해놓자고. 강남역에서 희귀한 대형 카페 셀렉티드 닉스 기억해 나 보랑개롱. 인원수 많거나 강남 사람 붐빌 때 자리 걱정 없이 바로 앉을만한 카페라고 라잉. 더운데 주문한 음료 들고 자리 날 때까지 언제 기다려. 난 못해. 여기 카페 건물 지하 1층부터 3층까지 카페라고 라잉. 8층이랑 루프탑도 시간대 맞으면 쓸 수 있다니께롱. 2, 3층에 콘센트도 왔다리야 많고 단체석도 많아서 단체 모였을 때 카페 찾느라 진땀 빼지 말고 직행하자 구링띠용.